తమ్మున తీసుకొని పెద్దవాడ బాలవతి రాజే ఇంటి ముందుగా చెంపల గాడి పోయి కాళ్ళ కడుక్కుంటే ఈ ఎడిగడు మేడల్లా ఆ తెల్ల శివనీలదేవి ఎడుతుంది అవ్వా చెల్ల ఎడుపు అన్నా ఇంట్లో గురికి వచ్చే నువ్వు కోటి బాధల పాడి ఒక వీటను గాని కొంపోతే పొద్దుకి దోసరలా మాపుకి దోసరలా పాలు పది విల్లావా తల్లి సీతాదేవి నీ ప్రాణం వెళ్ళిపోతే ఈ చెల్లి ఈ తమ్ముడు భూమి మీద బతకడే అవ్వా నీకొక్క మాట చెప్పుదాన్నే అవ్వో అవ్వ నిన్ను తీసుకోపోయి తోటి అవ్వా నేను రాను అని నా కొడుకుని ఇస్తానని ఒక మాట చెప్పే నీ అందుకు నేను నువ్వు భూమి మీద ఉంటే తమ్ముడు దాదుకుంటావే చెల్ల దాదుకుంటావు నువ్వు ఏ ఊరికన్నా ఏ పల్లెకన్నా పోతే ఏ తల్లైనా ఏ తండ్రి అయినా అంటాడే అమ్మో ఓ తల్లి సీతాదేవి నీకు ధనం ఎంత ఉన్నది నీకు దైవం ఎంత ఉన్నది ఏ తల్లి అడగదే అవ్వా నీ గర్భాన కలిగిన నీకు పిల్లలు ఎంత మంచి నువ్వు నన్ను మరచిపోవే అడిగినతోటి నాకిద్దరు కొడుకులు నాకొక బిడ్డయ్యవ్వా అడిగినతోటి నువ్వు ఎప్పుకోవే ఎందుకుని పోతా నువ్వు భూమి మీద ఉంటే తమ్ముడు చదువుకుంటావే అవ్వా చెల్ల చదువుకుంటావు నీ వంతుగండవు నాకు పెట్టవే అవ్వా నీ అందుకు నేను ఏమలోకం వెళ్ళిపోతానే అవ్వా కొడుకులన్న మాటలెన్నడమ్మా ఎత్తు వరకుల మీద నిద్రపోతాడు రాజు సిలికపోయే రాజుకు భార్య ప్రాణం పోయేది భర్తకు తెలియదు భర్త ప్రాణం పోయేది భార్యకు తెలియదేమో ఒరి కొడుకులారా నాకిద్దరు కొడుకులు నాకొక్క బిడ్డ నా బిడ్డ పేరుకు రావాలి నా బిడ్డ కిందికి రావాలని నేను కోటి నువ్వులు నవ్వి కొల్లారి పనులు కట్టి నేను బిడ్డను కన్నదే కొడుకు ఓ బిడ్డ శివనీలదేవి నువ్వు 5 ఏళ్ళ బిడ్డమైనా మా బాబు ప్రాణం పోయిందని బిడ్డ పేడ బొమ్ము పట్టుకోని బిడ్డ పేడ బొమ్ము పట్టుకోని బిడ్డ మా బాబు పోతాండవారి అందరికి దండం పెట్టుకుంటూ ఆ బిడ్డ నువ్వు పాపని పిలవలేదు నా ప్రేమ తీరలేదు 21 రోజు బతుకున్నవమ్మ కొట్టి బట్టల బిడ్డ నువ్వు 20,000 లెక్క ఉన్నవే అవ్వో నువ్వు భూమి మీద బతికినాడు ఒరి అన్నలారా మన బాబు ఊరికి పోయిందా మన బాబు పల్లెకు పోయిందా
ఎప్పుడత్తడే అన్నాని బిడ్డ అన్నలాను అడుగుతావు బిడ్డ వన్నల్లా అడుగుతావు బిడ్డ తండ్రి లేని పిల్లలంటే అవో యాడికి ఏడాది చాలు ఈ మూతవారి ఇళ్ళల్లా చనిపోయినగా తండ్రి ఎల్లయ్యా నా లెక్క అనుకున్నాడా నాకిద్దరు కొడుకులు నాకొక్క బిడ్డ నా కొడుకులు పేర్పు రావాలి నా బిడ్డ కీర్తికి రావాలని గా తండ్రి ఎల్లయ్యా ఏడాది క్రితం కింద ప్రాణం పోంగా ఓరి కొడుకులారా మీరు అయ్యలేని కొడుకులారా ఇదో నాకిద్దరు కొడుకులు నిన్ను కోడి తప్పురపడ్డా కొడుకరారా కొడుక కొడుకరారా కొడుకు బాబు నువ్వు పోతానా 10 అక్కలు లేరు 10 చెల్లెళ్ళు మీకు లేరు కొడుక ఒక్కగా నువ్వు ఒక్క అక్క కొడుక పండుగ వచ్చిన నాడు పబ్బ వచ్చిన నాడు బాబును దాచుకొని నా బిడ్డ అనుజమ్మ పండుగ 4:30 మా బాబు ఎల్లయ్య కట్టమంటుకోరత్తండు అని నాతో ఉత్తమ బిడ్డ దాని ఉత్తమ బిడ్డ పండుగ వచ్చిన నాడు పబ్బ వచ్చిన నాడు బతుకమ్మ పండుగ వస్తేనే బిడ్డ మా బిడ్డ అనుజమ్మ నా ఎత్తు బిడ్డమైన మంతవులు కూర్చోని ఓ బాబు ఎల్లయ్యా నా బాబు పట్టాలని బాబు కాదులని నా మీద బిడ్డ గావులా పడితీవా బాబానే భాగ్యం ఎత్తగా పోతానా అవ్వ ఉండదు బిడ్డ అవ్వ ఎల్లవ్వ అమ్మ పైన బాబు లేడాలి మన ఇల్లు మరవకే బిడ్డు 2 తమ్ములు ఉంటారు మీ అమ్మ ఉండదు బిడ్డ మరి కొడుకులారా నేను బాబును పోతారా అమ్మ పైన కొడుక కోడల్లారా నేను పోతానా రేచగొండి మీ అత్త ఎల్లవ్వ నా కొడుకులు మగబాయి వాళ్ళు ఏదన్న మాట అంటే అలిగిపోయి మీ అత్త గిట్ల కూర్చుంటే ఓ అత్త తిరువని మీరు పల్లెవులన్నా వేసి పల్లెవులన్నా వేసి ఓ అత్త తిరువని చేతికి ఇల్లవ్వా ఏదన్నా మాట అంటే అమ్మో నా పొడవ చూసుకుంటా అత్త ఎడతది బిడ్డ కొడుకులార పోతారా ఓ బిడ్డ అనుజమ్మా మళ్ళీ రేపచ్చ పండుగల్ల బిడ్డు బాపున్న పిల్లలంతా బాపెమ్మడి పోతాంటే ఓ బాబు ఎల్లయ్యని తర్వాత చీర పట్టుకొని బిడ్డ నా తొమ్మిదిత్తవ బిడ్డ దారిదుత్తవ బిడ్డ బాబు వస్తాడారు తొమ్మిదిడా మోపు అల్లుడా మోనయ్యా ఇక నేను పోతాను నాయన వచ్చిన నా 2 కొడుకుల తోడి పాటుగా నిన్ను కొడుకోలే నిన్ను చూసుకున్నా నా కొడుకులు ఉండాలయ్యా తెలియని వాళ్ళు ఏదన్న మాట అంటే అల్లుడమ్మోనయ్యా నా 2 కొడుకులు నీ తమ్ములలో ఓ తమ్ములను వాన్నలను కోరి మీరు కూరన్న కలివారే అయ్యా కూడి ఉంటుంది నా కొడుకులు పైనవయ్యా నా బిడ్డ పైన బిడ్డ పైన బలగాన్ని వాసి వీడికి ఏడాది సాలు పట్టి గా 2 కొడుకులు గా బిడ్డ అనుజవా గిట్ల కూర్చొని చుట్టాలు బంధువులందరూ వద్దంటే పోతంటే మా బాపు ఎల్లయ్య ఎత్తమని అత్తన్ను అని ఆమె తొమ్మ దూడ పట్టే తొమ్మ దూడ
నట్టే బిడ్డ నువ్వు 5 ఏళ్ళ బిడ్డవైనా ఓ బాబు పిలకపోతే రాజాని నా పొడుగున వండుకొని బిడ్డు నువ్వు కోల మొగ్గం పెట్టి ఓ బాబు బాబని ఎడుతువా నువ్వు మాట రాని బిడ్డవే అవ్వు నువ్వు పొద్దుకేడు సార్లా బాబుకేడు సార్లు పాలిజీకే బిడ్డవు నీకే తల్లి సరిపాయం ఇస్తుందో బిడ్డ నువ్వు భూమి మీద బతుకుతావో దత్తమో ఓ కొడుకులారా బలవతి సూర్యవర్తి రాజాని ఆనడు గుండె దడవతి తరుగుల మీద పిల్ల పిల్ల విలువిలు ఉంటుకోని ఇక తండ్రి ప్రాణం బాయే తండ్రి ప్రాణం బాయే కొడుకుల చేతుల్లో అన్ని మాటలు చెప్పి విల్ల విల్ల తల్లి ఇద్దరు కొడుకుల చేతులు పెట్టింది వాళ్ళ ప్రాణం పోయినప్పుడు మరి ఇంటికి పెద్ద కొడుకు బాలవద్ది రాదు అందుకే అంటారమ్మా ఇంటికి పెద్ద కొడుకు గుణవంతుడు అయితే ఇల్లు బాగుపడదు అన్న ఇంటికి పెద్ద కొడుకులంగా అయితే ఇల్లు అగమవుతుందో అన్న ఇద్దరు కొడుకులు మాత్రం మరి తల్లిదండ్రిని ఇంటి ముందు శపమాల వేసుకుని ఏడుతాండా ఊళ్ళో ఉన్నవారు సబ్బండవారు ఇంటి ముందుకు వచ్చి అయ్యా బాలవద్ది రాజా మీ తమ్మిని ఎత్తుకొని మీ అమ్మాయిన పూలు పెట్టి దానం చేయాలన్నారు జమంతులారా ఈ చోట మావయ్య కాటన మీరు నట్టికట్టి ఆడేసి ఇంటి ముందు కట్టడాలకు ముద్దే సావదని చోటు పేడ శృంగారించినారు సప్పులు చెబుతానయ్యి గోవింద గోవిందని పేదలు ఉండబెట్టి మీదికి తెల్ల పుట్ట కప్పి కమ్మరి ఇక్కడ కట్ల కట్టి బుక్క కూడా తల్లినమ్మా పేదలను కూడేది మంది అంటారు గోవింద గోవిందని చోడు పేదలు లేపుతాలే నిరంజన ఎప్పుడు పోతాం? అరే
కేజీ పాలతో నీళ్ళు పట్టుకుంటూ మిగిలిన గడ్డలు మీదికెళ్ళి వేసి పోటు మొత్తం తినలేము బాండ ఎత్తుకొని వచ్చిన బాలవతి రాదు కాట చుట్టూ 3 చుట్టూ బలమ్మ తిరిగి తలాబరిలో బాండ వదిలి పెట్టి ముత్తుల కూడా ముందుగా తమ్ముడిని చెల్లి బాల ఎత్తుకొని గంగలు కూడా ఏరిలు ఇంటి ఆడబిడ్డ నా చెల్లెత్తి వనిగలే కాబట్టి చెల్లెని ఎత్తుకొని పోయి మీది ప్రధానం అయ్యా బామనా ఏ బామ్మ నువ్వు లేవు అప్పుడు చూసకపోతే మనం ఇచ్చాడు చెప్పకుండా మనకు వచ్చాడు ఏమన్నా చెప్పద్దా నచ్చిన కాంతులను బిడ్డలు చూసుకున్నావు కాదు అత్తో నాతో అత్త నువ్వు ఎవరెవరు చక్కెర సాపత మొదలు పెట్టినావు అత్త నాతో అత్త నువ్వు ఎవరెవర కారపొడ మొదలు పెట్టినావు అత్త ఎలా పోసుకుంటారు కూరలు వేసుకుంటారు పాప సాపట్టు పోతారు అత్తమా అత్తపోతే చేసిన మనకెవరన్నా నువ్వు పోయి కచ్చిచ్చిన వాళ్ళు ఉన్నారా లేని పిల్లలు అయిందా అయ్యో అయ్యా అయ్యో వచ్చిందా అయ్యో వచ్చిందా అయ్యో చూసి మరి అనుకోరు పెద్ద చెప్పు నేను సంవత్సరం గచ్చి అనుకుంటారు వాళ్ళ అత్తమ్మ వచ్చిపోయిన అన్ని ఉన్నారు అబ్బాయి అనుకుంటారు అయ్యో మరి కాళ్ళు అయ్యా కానీ బామ్మ ఎంత నేను అబ్బాయి ప్రాణం లేదు కాబట్టి వీడేస్తున్నారు కానీ మా చెల్లె ఇంటి ఆడి బిడ్డ చెల్లెత్తుకొని పోయి మీరు దానం పోయించండి మా చెల్లెను తమ్ముని ఎత్తుకొని పోయి మీరు పైన స్నానం చేస్తే ఒకవేళ మేము మీది పైన స్నానం చేస్తే మేము స్నానం చేసిన ఇల్లు మా చెల్లె మీదకి వెళ్ళి వారి పద్ధతి మాకు పాపం బామ్మ కాబట్టి మా చెల్లెత్తుకొని పోయి మీది పైన మీరు స్నానం చేయండి ఆడబిడ్డ అంటే దేవత ఆడబిడ్డ నడుచుకున్న సంవత్సరాలకైతే ఏర్పాటు ఆడబిడ్డ ఇంటికి వస్తే కోడిగుడ్డు ఉడకబెట్టి అయ్యాను సైజు కూడా చెప్తాను సార్ ఆడబిడ్డ చెల్లి ఇంటికి వస్తే ఈయనకెళ్ళి వస్తానంటే మన ఆనకి వెళ్ళిపోతాను కోడిగుడ్డు ఉడకబెట్టి అయ్యాను సైజు కూడా చెప్తాను సార్ చెల్లెకు బావ ఏమన్నాడు చెల్లెకున్న తమ్ముడి తాళం పోసుకురమ్మా బిడ్డ కాబట్టి చెల్లె తాళం చేసిన నీళ్లు అన్నల వీధికెళ్ళి పోతే అన్నలకు పాపం లేదమ్మా
అందరూ నేను చెల్లవికి వెళ్ళిపోతే అన్నయ్య పాప ఆడిబిడ్డ అంటే దేవత ఆడిబిడ్డ అంటే సుట్టికి లేదు పోషవత అంటే దేవత లేదు వంకాయ కూర అంత రుచి లేదు కేవలం వంకాయలు కావాలి ఆడిబిడ్డ ఎత్తుకొని నీకు అక్కడైతే కారపడి వస్తా ఎలా మొత్తం చెల్లె మనం ఇందులో బట్టి ఒక్క తల్లి కన్న బిడ్డలో ఒక్కత్త గోడల్లో ఒక్క తల్లి కన్న బిడ్డలో ఒక్కత్త గోడలో ఇద్దరు అక్క చెల్లెళ్ళం శరీరార్థ రాజ్యం అని మేము అనుకున్నాం. నిండా రూపాయల శరీరార్థ రాజ్యం రూపాయల రాజ్యం శరీరార్థ రాజ్యం అనుకున్నాం. భూములు దాగల శరీసాగం అని మనం అనుకున్నాం. ఇప్పుడు మన అత్త ముసలతానికి కుసగుడు అన్నట్టు ముసలతానికి దసరాయికి అన్నట్టు సత్యదాకా ఓ పోరని కానీ మన తలగబెట్టి చేతిలో వెలిసి వచ్చింది. అవల మాట మాట్లాడితే మాట సత్యం ఉండాలి, మందుకు భక్త ఉండాలి. మేము ఒక్కతల్లి కన్నా విడిలో ఒక్కత్త గోడల్లో అయ్యాల ఓకే వేలేరు లంచే ఇంకేమైనా జరుగుతుంటే కావాలి మూల చెల్లె మంచి అయిపోతారా వాళ్ళ వీరికి మంచి చెప్పుకోవాలి. దసరా అయితే మన ఒక్కతల్లి కన్నా విడిలో ఒక్కత్త గోడల్లో శరీసగం పాలే కావాలి. ముగ్గురు ఉంటే ఆ పిల్లగా ముగ్గురు తల్లి ముగ్గురు పుడితే 3,000 సంవత్సరం, నలుగురు పుడితే 4,000 సంవత్సరం అవుతుంది. 4,000 సంవత్సరం కావద్దు, 2,000 సంవత్సరం కావాలంటే ఆడిబిడ్డ మరిది గంగల వారిస్తుండగా నిన్ను కుక్కలు ఉందా అదే నాయి అత్తేడే ఇప్పుడు ఆడికాలవే. అరే నీ ఇంటికి ఆడిపోదా పాల బతకలేదు చెల్లె అద్దక్క మన అత్త దావంగా నీ చేతులు పోయినా కాలం చేసి చెరొక్కలంతా ఆదుకుందాం. పొరగల్ల పడబడ్డ రామ రామ పొరగల్ల బిడ్డ రామ రామ పొరగల్ల దర్శనం అనుకో చెల్లె నీకు నాకు అర్ధరాజ్యం మా చెల్లెకి అర్ధరాజ్యం మాటిన పోరిని గంగల వారిద్దాం. అద్దు సాదుకుందాం అంటానా సంపదామంటారు సాదుకుందాం అంటానా మాట పోతే ఏరు పడ్డానికి నీకు వెళ్ళిపోయా కూడా నీకు పంచి ఏంది ఏ మంచి వెళ్ళిపోయా తోకలు వెళ్ళిపోయాను ఎందుకు మంచి ఇచ్చేది వెళ్ళిపోయా కానీ 1,000 లక్షలైతేనయా 150 రూపాయల కిలో డబ్బుల వార పోసిపోతాడు. వెళ్ళిపోయా నాకేమంది కానీ నా మోనికి నీ మోనికి నువ్వే సంవత్సరం చెయ్యి. ఇద్దరు మొగలు నీకు ఆంత నీకే అయ్యో అక్కాయి ఒక్కసారి ఏం తెలిసింది నీకు తొక్క తెలిసి నాది ఇప్పుడు టోరిన అనుకో నీకు అర్థమైందా కింది 2 మూసుకోవాలి. గంగలోన ఎత్తన్ను మాయమ్మ గంగలోన వేసిండు కూరగల్ల ఇద్దరు పొరల గంగల వారేసి ఇద్దరు కూడా గంగలో స్థానం ఆ తమ్ముడి జిల్లె బతుకమ్మ పూల తీరాని కొట్టగా బాలవతి రాజుల చెల్లకు సూర్యవతి రాజు చెల్లకు తమ్ముడు వచ్చిండే తమ్ముడు చెల్లె వాళ్ళకి ఏమనక ఏ తల్లి నువ్వు వెళ్ళినావని ముఖం మీద నాసుగప్పి అప్పుడు నా సొంత తీసినప్పుడు ఏ తల్లి కన్న పిల్లలు కాదు తమ్ముడే మన చెల్లె దివనీలా తమ్ముడు దివధ్యాన చెల్లెల దివనీల దేవి నిన్ను అది నల్ల దేవల పెట్టిస్తానమ్ము ఇదేమన్నావు
మీరు గంగరెట్ల పడ్డవే చెల్లెరా అయ్యో చెల్లెరా వెనా చెల్లె పెట్టిన మీరు గంగరెట్ల పడ్డవే చెల్లెరా నీకు నోరు ఉంటేనే నా చెల్లె శివనిరా తోడి చెల్లె నీ ప్రాణం వెళ్ళిపోతే ఓ చెల్లె ఆడలు అడిగోళ్ళం కావాలనుకున్నారే అక్క పూలవతి మొగోళ్ళు ఏమో కోపంగా అత్తాను మొగోళ్ళు వచ్చినాక తమ్ముడు చెల్లెలంటే ఏమని చెప్తావు చెల్లె పొలగల నీసి కంగల వాసిన చెప్పుతా చెప్తే నన్ను ఉంచుతానా చెల్లె ఏం చెప్తాడు కారం ముద్ద రోకలు బండ పెట్టే బగ్గు బగ్గు వాలే ఇక మంట కాయలకి పోయి డ్రమ్ములో కూర్చోవలసి వస్తుంది డ్రమ్ముల గమ్మోట్ల కూర్చో రంగనేర్చినమ్మ బొగ్గనేరు వాళ్ళే బొగ్గనేర్చినమ్మ రంగనేరు వాళ్ళు అన్నారు చెల్లె అక్కాయి మొగళ్ళు వచ్చేవారు మనకి ఏడ్చుకుంటూ కూర్చున్న వాళ్ళం కావాలి మనకేమో రండి మనకేం బాధ మనకి ఇక్కడ ఏడు పత్తది ఏడుపు రాకపోతే ఊంచు తీసుకొని కళ్ళ పంట రాసుకో నీసమాతారా లంచే నీసుమాతం రాదు మంచిగా ఎడతాను అనుకుంటా నా బిడ్డ నేను మామూలు ఆదుకుంటా అనుకున్నా బిడ్డో నా బిడ్డ నువ్వు దారి గంగల పడ్డావా బిడ్డో నా బిడ్డ నిన్ను నేను దాస్తానంటే వేలే రోజులు చంపు అందరే బిడ్డో నా బిడ్డో మరి నువ్వెంత ముద్దుకుంటివి అయ్యా నా మరిదో మరిది నేను కొడుకులే అని ప్రేమతో కొడుకోవాలి చదువుకుందాం అనుకున్నా నా మరిదో మరిది నువ్వు పెరిగిపోతూ అయినాక మరిది మరిదో మరిది నా మరిదో మరిది నాకు ఆసరైతాం అనుకున్నా నువ్వు నాకు ఆసరైతాం అనుకో కల్లోడే పెద్దోడు అయినాక మనం ఆకలి ఉడుతా అంటే కౌసుకుప్పలు ఎత్తిపోతాడు అలుగు తల్లుతా అంటే నీళ్ళు తెచ్చి బకెట్ల పోతాడు బకెట్ల పోతాడు అవును ఎందుకంటారు చెల్లి మొగోళ్ళు కోపంగా వస్తారు నా మాటకి వెళ్ళి ఫాలో కావాలి నా మాటకి ఫాలో కాకపోతే రాజ్యాన్ని కేర్ పడ్డాడు వెళ్ళిపోయా గుడి వెళ్ళిపోయా జ్ఞాపకం ఉన్నదా నా మొగడా ఆదుకున్నాడా
అబ్బో లాంటిది పాతబడి బొందా ఆడవల్ల వేడికి మగవల్ల వస్తారే ఓడియో. అంతలా చెడిపి అంతలా చెడిపి పోసుకున్నాం ఎప్పుడు పిల్లలు ఆడవల్ల వేడికి మాయమ్మ మగవల్ల వచ్చిలే మరదలు కాదా అయ్యో ఇది నా పిల్లం కాదేది అదే నువ్వు కొట్టవా ఆయన కొట్టనియవా మా చెల్లె మా తమ్ముడు గంగరెడ్డి